สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถี ภะวันตุ เต ขอถวายพระพร กรมอุตุ เปิ้นได้ประกาศเตือนสติหื้อปี้น้องประชาชน ระยะนี้ระวังฝน ระวังลม มันได้เกิดน้ำท่วมน้ำหลากหลายจังหวัด หลายอำเภอ หลายหมู่บ้าน แถวอำเภอหางดงก็น้ำแม่ตะจ๊างปุ้งแรงมาขนาด จ๋นท่วมตางหลวงสายเจียงใหม่ฮอด ตรงกับตี้ข้างวัดจ้างคำน้อย หรือสุวรรณประดิษฐ์ แต่ข้าแปดปี๋นี้ท่วมเหมิน น้ำป่าน้ำหยังเนี่ย ญาติโยม มันท่วมบ่เหมิน ถ้ามันลงมาเตื้อมมาแท่งแล้วก็เหมิน สำหรับนับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตี้วัดหนองตองและแถวใก้ๆ มีรายงานว่าฝนตก เอ้ย มีกะแดดออก แต่ว่าเวลาประมาณก่อนเตี้ยงนั่นน่ะ เมื่อตะวันวานี่ ขึ้นไปตางเหนือนี่มีก้าฝน แล้วก็เมฆมืด ปกคลุมไปทั่วทุกสารทิศ แต่หนองตองเป๋นหยัง แดดจะแลจะแลด อุณหภูมิก็ 25 องศา ป้อออกแม่ออกญาติโยม ตี้อู้ตึงวันซ้ำตึงวันเปื้อเป๋นก๋านเตือนกั๋น หื้อมันสนใจ๋พ่อง สิ่งตี้เฮาบ่ค่อยสนใจ๋ ถ้ามันเกิดขึ้น มันก็ทำหื้อเฮานั้นน่ะ ตุ๊กอกตุ๊กใจ๋ได้ ก็อย่าได้ประมาทเน่อ ป้อออกแม่ออก จะไปงัวหายและล้อมคอก ฉะนั้นสิ่งใดควรกั๋นก็กั๋น แก้ก็แก้ นี่ก็ขอฝากไว้ ตั้งแต่ตะวันวาเนี่ย ตุ๊เจ้ากิ๋นข้าวงายเรียบร้อย เบื้องต้นตั้งแต่แรกว่าจะไปเจริญพุทธมนต์วันตำรวจ ตี้อำเภอเมืองจังหวัดเชียงใหม่ ก็เลยโทรไปถามคุณโยมตี้เปิ้นนิมนต์ว่า เปิ้นนั่งเก้าอี้ก็ว่าบนอาสนะ ถ้านั่งราบกับปื๊น หลวงพ่อลงนั่งไม่ได้ บังเอิญตะวันซืนซ้ำขาพลิก มันจะลงนั่งนี่ปอได้ แต่ลุกนี่มันตึงลำบากขนาดนักอะ ก๋านโก๊ะก๋านก้ง ฉะนั้นก็บ่อยากจะเสี่ยงต่อสุขภาพของตัวเอง คุณโยมเปิ้นก็ไปดูว่า โอ้ หลวงป้อเปิ้นจัดแหมตี้เป๋นเวทีขึ้นสูง แล้วก็นั่งกับพื้น แล้วหลวงป้อนั่งเก้าอี้ก็ต่ำกว่าเขาแหมเมาะ ญาติโยมก็เลยเป๋นอันว่า ยุติเนี่ย ไปนิมนต์ตุ๊เจ้าตี้อื่นในเมืองปะเลอะเนี่ยเนาะ ก็นั่งอยู่ในห้อง ก็ได้รถตำรวจมาแหมละ สภ.ต.หนองตอง เซาะหาตุ๊เจ้าก็ต่างต๋นต่างองค์ไปกิจหมด อันนั้นก็เหลือก้าตุ๊หลวงก็จ๋ำเป๋นต้องไปอะเนาะ ไปก็เปิ้นมาฮับลง แล้วก็ปอเริ่มจะไหว้พระกั๋นนะ นะ ก็ไปนั่งเจริญพุทธมนต์ แล้วก็หื้อโอวาทแก่เจ้าหน้าตี้และญาติโยมคณะกรรมการทุกคน เปิ้นก็ถวายวัตถุปัจจัยไทยธรรม ก็หื้อปอน และนอกนั้นก็มีก๋านแจกทุนมอบทุนก๋านศึกษา หื้อแก่ละเอ็กละอ่อน เฮียนดีแต่ขาดแคลน เรียบร้อยก็กลับมาวัดหนองตอง ญาติโยมต้านผู้ฟัง ตะวานี้ก็มีโยมโทรตวยหาบริจาคซื้อเครื่องมือก๋านแพทย์หลายต้านหลายคน แต่ว่าเมื่อกลับมาเถิงวัดฉันข้าวเรียบร้อย เตี้ยงเกิ่งก็ออกวัดไปวัดถวาย ขอโทษ ไปวัดบ้านกาด วัดเดชดำรง ตำบลขุนพงษ์ ศพแม่ข่า เปิ้นตานแตน ตานแตนนี่จะมีนักในยุคปัจจุบัน ตานแตนก๋วยสลาก เพราะก๋านดาก๋วยสลาก จาวบ้านบอกว่ามันลำบาก ต้องขออภัย ต้องดาก๋วยหลายแก่น ทีนี้มาผ่อแฮงเปรียบเทียบกับตี้ล่วงแล้วก็ตะวา แฮงศรัทธาก็อ่อนไป แล้วก็ส่วนมากต๋อนเจ๊าเปิ้นก็มาตานกั๋น เอาเข้าวัดเข้าวา ก็ต้องก๋านเป๋นทุนในก๋านสร้างวิหารต่อไป แต่ศรัทธาญาติโยมก็ไปกิ๋นไปตานต๋ามปกติ เป๋นประเพณี เสร็จจากหั้นก็กลับมาวัดมาวา ก็ต้องขออนุโมทนาขอบใจ๋เน่อ ต่อญาติต่อโยมตี้มีน้ำจิตน้ำใจ๋ร่วมกั๋นสร้างบุญสร้างมหากุศลอันยิ่งใหญ่ จ้วยตุ๊ลุง จ้วยตังหมอ จัดสร้างห้องไอซียูไว้โฮงยาหางดง แล้วก็ซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ จ้วยกั๋นยืดอายุของเปื้อนมนุษย์ตี้มันเจ็บไข้ได้ป่วยหนัก หื้อมันอยู่รอด อาตมาภาพบอกโยมว่า บ่าเดี่ยวนี้เอามาไว้สี่เตียงละ สี่เตียงละ สี่เตียงนี้เป๋นเงิน 5 ล้านกว่าหน้อย ญาติโยมต้านตังหลาย หมอก็อู้ฟังว่า โอ้ หลวงปู่ จ้วยจีวิตคนได้เป๋น 30 กว่าคนแล้วเน่อ เขาก็ดีอกดีใจ๋ จื้นอกจื้นใจ๋ ก็แจ้งญาติโยมได้ฮู้ ญาติโยมได้ร่วมกิ๋นร่วมตาน ก็จะได้ม่วนอกม่วนใจ๋ สุขอกสุขใจ๋ ว่าเฮาได้จ้วยจีวิตเปื้อนมนุษย์ตวยกั๋น ถ้ามันมีนี่ต๋ายแต๊นะ ห่อไปห่อมานั่นนะ ฉะนั้นในวันตี้ 31 นี่ ขอเจิญเนาะ โยมตี้เป๋นแฟนรายก๋านเนี่ย หาเวลาว่างๆ ไปร่วมกั๋นเน่อ ตอดผ้าป่านะ ตี้วัดหนองตอง ตำบลตอง อำเภอหางดง จังหวัดเจียงใหม่ หนตางไปนะมันยาก ถ้ามาจากเจียงใหม่เนาะ ล่องมา ล่องมาก็เลยอำเภอหางดงมา หันป้ายเบ้อเริ่มว่ามหาลัยน็อต เลี้ยวซ้ายเลย ไปต๋ามคันคลอง ก็จะไปเถิงเส้นตาง เลี้ยวขวา ล่องไปติ๊กติ๊ก จะผ่านวัดขันแก้ว ผ่านวัดศรีสว่างงวนลาย ไปเถิงแยกตี้ศาลเจ้าแม่กวนอิม จะไปเลี้ยวขวาเน่อ ถ้าเลี้ยวขวาจะออกสันป่าตอง เลี้ยวซ้าย ไปสะกำผ่าน กาดต้นโจ้ก ผ่านวัดผาซางคันธรส แมะกับวัดหนองตองนะ ก็เดี๋ยวก็เถิงวัดหนองตองเนี่ย โฮงเฮียนศูนย์เด็กเล็กมีขวา วัดมีตางซ้าย ถ้าลุกตะปูนมาซ้ำง่ายเนาะ ข้ามสะพานศรีวิชัยมาก็มาติ๊กๆ บ่ต้องไปเลี้ยวซ้ายเลี้ยวขวาตี้ไหน มาต๋ามตางหลวงอะเนาะ ผ่านวัดบ้านต้านาค ผ่านวัดป่าลาน ขึ้นมาติ๊กๆ บ่ต้องไปเลี้ยวต๋ามแยกต๋ามไฟเขียวไฟแดงหยังอะ มาจ๋นเถิงวัดหนองตอง เลี้ยวเข้าวัดไปเลย ต้องขอขอบใจ๋เน่อ ต่อต้านตังหลายตี้ร่วมจิตร่วมใจ๋กั๋นนี่นะ เป๋นต้นว่า ยายวิไล อัธชัยศิริ 1,000 ก๋องบุญ นางสาวอุทุมพร ทศวรรษ 5,000 ก๋องบุญ ตานไปหาป้อจันทร์ ปี้ธงชัย แล้วก็เทิดศักดิ์นะ ป้าจื้น ป้าคำ อัธชัยศิริ ก็ต้องขอบุญกุศลเหล่านี้ไปรอดเถิงเติงจิตวิญญาณของต้านเหล่านั้น อนุโมทนาต่ออนุรักษ์และอภิชาติเน่อ นะ ทศรัตน์ คุณศักดิ์ชัย บัวมูล 15,000 ก๋องบุญ คุณสุบิน คุณกัลยา ศรีคำฟั่น สันก๋าง หนองตอง 500 ก๋องบุญ คุณสีดา ปัญญานิน บ้านต้นดู่ สันก๋ำแปง 1,000 ก๋องบุญ คุณจริยาพร จันล่า แม่ข่องเน่อ 500 ก๋องบุญ ป้อน้อย แม่บุญยวง จันแก้ว อันนี้แม่ข่องก๋าง 500 ก๋องบุญ ป้อดำรง แม่ฟอง ใจ๋บุญ อันนี้ฮ่วมตอดผ้าป่าวิทยุ FM 96 กับป้อน้อยคนละ 100 ก๋องบุญ ครอบครัวบุญร่วง ยาวุฒิ ปากกอง สารภี 1,000 ก๋องบุญ ครอบครัวสฤษดิ์ ญาณวุฒิ ปากกอง สารภี ก๋องบุญ 2,000 ก๋องบุญ ครอบครัวสวิง สุตา อรพิน จ๋ำปาทอง 500 ก๋องบุญ ป้อตวงคำ แม่อำพร สิทธิชัย ร้องต้นขาม ดอยสะเก็ด 500 ก๋องบุญ ทิติรัตน์ คำเขียว สันข้าวแคบ สันก๋ำแปง เจียงใหม่ 200 ก๋องบุญ แม่บัวเขียว จันตา บ้านขันแก้ว หางดง 100 ก๋องบุญ ขอบใจ๋อนุโมทนาน้ำจิตน้ำใจ๋ของญาติของโยมเน่อ โทรมาหาอาตมาเต๊อะ 0819503471 0819503471 จะโอนมาก็ได้เน่อ ผ่านธนาคารกรุงไทยสาขาหางดง วัดหนองตอง หมายเลขบัญชี 5380009565 5380009565 โอ้ จ้วยกั๋นเต๊อะ ป้อออกแม่ออก จ้วยหื้อจีวิตแก่คนตังหลายนะ มันเป๋นบุญเป๋นกุศลอันยิ่งใหญ่ อย่างใดก็ต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยมทุกคนตี้มีน้ำจิตน้ำใจ๋เป๋นบุญเป๋นกุศล ท่านตังหลาย ในจีวิตของคนเฮาเนี่ย อยู่มาตึงวันตึงวันนี่นะ เฮาก็จะต้องตั้งอยู่ในสิ่งตี้มันดีๆ ภาษาพระว่า อัตตสัมมาปณิธิ ก๋านตั้งตั๋วตั้งต๋นไว้ชอบ ก็หมายความว่าในจีวิต ตั้งอยู่ในคุณงามความดี ศรัทธาตังหลายมีศรัทธาแปลว่าความเจื้อ แต่ว่าความเจื้อตั๋วเนี้ย เจื้อว่าทำดีได้ดี ทำบ่ดีได้บ่ดี เจื้ออยู่ในศีลในธรรมอันดีงาม บ่เป๋นคนขี้ตระหนี่ขี้เหนียว ก็ฮู้จักกิ๋นฮู้จักตาน ต๋ามอัตภาพต๋ามฐานะของตั๋วเอง ตั้งตั๋วตั้งต๋นอยู่ในตางสุจริตธรรม ดังตี้ว่าตะเกีย หื้อตาน ฮักษาศีลห้าศีลแปด หมั่นฝึกจิตฝึกใจ๋ เจริญเมตต๋าภาวนา อย่างใดก็ต๋ามญาติโยม เฮาจะหันได้ว่าคนตี้มีศีลมีธรรมนั้นน่ะ ตั้งใจ๋อยู่ในคุณงามความดีนั้น จะเป๋นคนตี้ปรับปรุงตั๋วเองอยู่เสมอ หื้ออยู่ได้กับศีลกับธรรม คือชีวิตคนเฮาเนี่ย ต้องมีหลายสิ่งหลายอย่าง ทำประโยชน์ตึงจาตินี้ ทำประโยชน์ไว้ตึงจาติหน้า อันเนี้ยเปิ้นว่าตั้งตั๋วตั้งต๋นไว้ชอบ ประกอบแต่สิ่งตี้ดี สิ่งตี้งาม เหมือนญาติโยมได้กระทำกั๋นกาละบัดนี้ ท่านตังหลาย ในวันนี้กิ๋นข้าวงายแล้วอาตมาได้อยู่เน่อ ได้อยู่ ถ้าใผจะมาปบมาปะก็กิ๋นข้าวตอนแล้วนะ กิ๋นข้าวตอนแล้ว คืนแล้วประมาณตี 1 กับ 45 นาทีหรือ 50 นาทีเนี่ย มีโยมจากอำเภอแม่ริมโทรมา ผมเคารพนับถือต้านพระครูเน่อครับเน่อ โทรมาดึกดื่นนี่เป๋นบาปก่อ เป๋นโยมไอ้เนาะ เป๋นบาปเป๋นกรรมอะหยังอะ พ่อมได้ว่าโทรมาอะหยัง ก็มาอู้มาจ๋าว่า ผมอยากจะกราบตี๋นหลวงป้อสักครั้งนะ อยากจะทำบุญร่วมกับหลวงป้อ ผมจะไปปะหลวงป้อได้อย่างใด ผมเป๋นคนแม่ริมเน่อ ผมก็ฮู้ข่าวว่าหลวงป้อเป๋นคนแม่ริมบ้านอ้อย ก็เลยบอกว่าวันตี้ 20 นะจะขึ้นไปฮอมเปิ้นงานบวชตี้วัดตำหนักธรรมนิมิตรบ้านอ้อย แต่บ่ฮู้ว่าจะขึ้นไปเวลาไหนเวลาใด ผมขอได้กราบตี๋นหลวงป้อ ผมฟังหลวงป้อเตสน์ ตึงเมื่อคืน ตึงเมื่อวัน ตึงเมื่อเจ๊า มีความดีอกดีใจ๋ มีความสุข อู้จัดเมินกว่า ปอจะตี 2 อะ ญาติโยม เปิ้นน่ะบ่หลับอะเนาะ แต่กึ๊ดอยู่หั้นเนาะ ถ้าจะน็อกเหียสักหน้อยเหียก้าน่ะเนาะ แต่ญาติโยม ดีอกดีใจ๋ ตี้โทรมาอู้มาจ๋า จิตยังเป๋นบุญเป๋นกุศลอยู่ ถึงจะมีสักหน้อยสักหน้อย แต่ใจ๋ยังเป๋นบุญนะ ใจ๋ยังเป๋นบุญ อันใดก็ต๋ามตี้มันดี ก็ต้องขอขอบใจ๋นักๆ เน่อ โยมเน่อ เอาละ ญาติโยมป้อออกแม่ออก วันนี้อาตมาภาพกิ๋นข้าวงาย แล้วจะไปร่วมปลูกต้นไม้ตี้บ้านขุนคง วัดขุนคงนะ กับรองผู้ว่าจังหวัดเจียงใหม่ ครั้งแรกผู้ว่าว่าจะมา แต่คงจะติดขัด บ่ได้มา อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่เน่อ โอกาสหน้า เจริญพร ธรรมชาติ เข้าใจธรรมชาติ ให้เราอยู่กับธรรมชาติ ให้เรา